장비라인의 손길, 콘크리트가 순식간에 사라집니다. 이 소리 들리시죠? 콘크리트가 갈려나가는 소리. 근데 이건 그냥 기계가 아니에요. 장비라인의 손에 들린 콘크리트 면삭기. 진동도, 속도도, 깊이도 정확하게 컨트롤합니다. 보통 사람이 하면 쥐고 비틀어지는데 이거는 거칠것 없이 직지합니다. 달리는 표면을 보면 하치중이처럼 깔끔하게 정리된 느낌. 뒤에 바로 기계와 손이 하나 된 경지입니다. 모서리 작업도 그냥 휙 편 하나 안 튀고 완벽한 라인. 처음 보는 분들 진짜 감탄하게 됩니다. 뒤에 바로 달인의 손맛, 기술의 끝.